హలో వ్యూవర్స్, గుడ్ మార్నింగ్. హౌ ఆర్ యూ? ఐఎమ్ వెరీ ఫైన్. ఈరోజు మనము సికింద్రాబాద్ నుంచి 3 కిలోమీటర్స్ దగ్గరలో ఉన్న తుకారం గేట్లో ఉన్నాము. సో ఇక్కడ ఏంటి లైన్ అనుకుంటున్నారా? గవర్నమెంట్ 10,000 ఇస్తాను అన్నందుకు వీళ్ళు మార్నింగ్ 5 o'clock నుంచి ఇక్కడ వెయిట్ చేస్తున్నారు. బట్ వాళ్ళకి ఇంకా టోకెన్స్ అనేది దొరకలేదంట. సో టోకెన్స్ గురించి పాపం చూడండి నా పేరు బాలమణి గారు చూడండి, ఇంత కష్టపడి తను నార్మల్గా ఉన్న వాళ్ళు రాలేరు, అలాంటిది తను కూడా వచ్చి వెయిట్ చేస్తే అట్లీస్ట్ కొంచెం తనకి ఏమైనా ఎక్స్ట్రా ప్రిఫరెన్స్ ఇచ్చి లోపల పంపిస్తే బాగుండు అని అనుకుంటున్నాము. ఇంకా చాలామంది చాలా ప్రాబ్లం ఫేస్ చేస్తున్నారు. అట్లీస్ట్ ఒక టైమింగ్ ఒక 100 or 50 అని వీళ్ళకి చెప్పేస్తే రాకుండా కూడా ఉంటారు కదండి. వాళ్ళ పనులు అనుకోకుండా అట్లీస్ట్ ఒక్కొక్క డే ఒక్కొక్కరికి అని డే ఇచ్చేస్తే బాగుండు అని అనుకుంటున్నాము. ఇక్కడ వెయిట్ చేస్తున్నారు దేని గురించి అమ్మా? 10,000 గురించి వెయిట్ చేస్తున్నాం. ఓకే, ఎప్పుడు రమ్మని చెప్పారు మీకు? అంటే మాకు టోకెన్ ఇస్తా అని చెప్పారు, ఇవ్వలేదు. ఎప్పుడు ఏ టైంకి వచ్చి వెయిట్ చేస్తున్నారు? 6 o'clock నుంచి ఇక్కడ వెయిట్ చేస్తున్నారు, కానీ ఇప్పుడు వరకు మీకు టోకన్స్ ఇవ్వలే. మేము వచ్చి क्यों खड़े हुए? क्यों में 10,000 के लिए खड़े फॉर्म दे रहे ना, वो टोकन देते बोल के खड़े हो गए. अच्छा, कब से खड़े हुए? सुबह 5 बजे से. अच्छा, 5 बजे से. हाँ. अभी क्या हुआ? पूरा उधर लाइन नहीं है ना? लाइन ही नहीं जा रहा. सुबह से खड़े हुए, लाइन नहीं जा रहा. पुलिस वाले ही चले जा रहे, देख के चले जा रहे. क्या कर रहे? अभी कितना देर आप खड़े होना पड़ता? कब देते हो ना? नहीं मालूम. अभी ओनली फॉर्म देने के लिए कितना टाइम हो रहा? टोकन देने का दे, वो टोकन देने के बाद खलाने का दे. टोकन कितना टोकन दे रहे हैं? 100 बोल रहे. 100 टोकन देते पहले. अच्छा, ठीक है, థ్యాంక్ యూ. ఈ లైన్లో నుంచుంటున్నారు. లేదండి అక్కడ మార్నింగ్ 7:30 పోయి నిల్చున్నా. నిన్న తీసుకున్నారు కదా, నిన్నటి వాళ్ళు ఫామ్ ఇచ్చిండు. అయితే వాళ్ళు నిన్నటి ఏం చేస్తారంట, 500 చేస్తారంట అన్న. ఈ రోజు ఏమి ఇవ్వట్లేదు టోకెన్. అవి 2 days ఎంటర్ చేస్తారంట. చేసినాక టోకెన్ ఇస్తారంట. ఫామ్ తీసుకోలేదు, ఏం తీసుకోలేదు. ఏంటి ఆ నుంచి ఇక్కడికి వచ్చిన నేను 7:30 పోయింది అక్కడ. అయ్యో, 7:30 నుంచి ఇప్పుడు వరకు అక్కడే ఉన్నారు. ఆడ ఉన్న ఇంకా అదేంటి ఆమె రాలేదు, ఓపెన్ చేయలేదు. సిస్టమ్ అంటుంది పాడైపోయిందంటుంది, అది సర్వర్ డౌన్ ఉందంటుంది. ఆమె అవి వాళ్ళే తీసుకున్నాక తీసుకుంటున్నారు. ఎప్పుడు తీసుకోవాలి కదా, తినమంతా అయిపోతుంది. అంటే ఇక టైం ఉందా? లాస్ట్ డేట్ ఏమైనా ఉందా? లాస్ట్ డేట్ మరి నాకు తెలియదు అసలు. అట్లా ఏం చెప్పలే, తెలియదు. ఇంకా ఇంట్లో పిల్లలు వచ్చేసి వచ్చి అక్కడ నిల్చున్నాము. కనీసం టోకన్ అని ఇవ్వాలి కదా. అవును, టోకన్ అని ఇస్తే రేపు వచ్చి ఇస్తలేదు, మళ్ళీ ఏది లేదు. అది ఎంటర్ అయ్యేదాకా ఇవ్వదంట. సరే, థ్యాంక్ యూ.
లేదా అండి? మేము 3 గంటలకు వచ్చి లైన్ పెట్టుకున్నాం. లైన్ల తోటి ఇవ్వలేదు. ఓలకు బలం ఉన్నోళ్ళకు ఎదురు తీసుకొని ఒక 10 ఇవ్వమంటుంది. ఇప్పుడు ఏమంటున్నారు మరి? మరి రేపన్నా ఇస్తా అంటున్నారా? చిన్న పాపను ఎత్తుకొని తిరుగుతున్నాను నేను. 3 రోజులు అవుతుంది. మేము చచ్చిపోతే మా పిల్లలకి ఎవరు చదువుతారు? తీసుకొని ఆశ పెట్టద్దు. ఆశ పెట్టమని 1500 500 వేసినట్టు అందరూ అకౌంట్లో వేస్తే 500 వస్తుండే కదా. ఇప్పుడు ఇస్తారేమో ఆశతోటి మేము వచ్చినాము. నిద్ర లేదు, తిండి లేదు, పాడలేదు. కానీ టోకన్ ఉన్న వాళ్ళకి లోపల పంపిస్తున్నాం. టోకన్ లేదు. ఇలా క్యూలో నుంచున్నారండి. మనకి పోలీస్ డిపార్ట్మెంట్ వాళ్ళు కూడా చాలా చక్కగా కంట్రోల్ చేస్తున్నారు. అయినా సరే ఈ కరోనా ఉంది అని కూడా అనౌన్స్ చేస్తున్నారు. మీరు మెల్లగా తర్వాత కూడా తీసుకోవచ్చు, మీరు ఫస్ట్ కరోనాని దృష్టిలో పెట్టుకోండి అని కూడా పోలీస్ వాళ్ళు చెప్తున్నారండి. నగరంలో పలు చోట్ల ఇదే పరిస్థితి. మార్నింగ్ 5 o'clock 4 o'clock వచ్చామంటున్నారండి. ఎందుకంటే టోకన్ కావాలి అని. ఆ ఫామ్ వాళ్ళు తీసుకోవాలి అంటే మనకి టోకన్ కంపల్సరీగా కావాలి. దాని గురించి ఈ ప్రజలందరూ కష్టపడి రోడ్ల మీద చిన్నవాళ్ళు లేదు, పెద్దవాళ్ళు లేదు, వికలాంగులు లేదు, ఎవరైనా ఇదే క్యూలో ఉండాలి అని స్ట్రిక్ట్ రూల్స్ పెట్టారు. అందుకని రోడ్ల మీద చూడండి ఎంత పెద్ద లైన్ ఉందో. ఎండ చూడండి, ఎంత ఎండలో కూడా నించుని వెయిట్ చేస్తున్నారు. టోకెన్ రావాలి, ఈరోజు మనం ఫామ్ అప్లై చేయాలి అని. లేదు అంటే 100 మందికి ఇస్తున్నాము, అయిపోయాయి, రేపు రండి అంటున్నారు. ప్రజలు అంటున్నారు రోజు రోజు మాకు ఇక ఏమీ పని లేదా, ఈ రోడ్ల మీద నుంచోవాలా అంటున్నారండి.